నిద్రపోయే సమయంలో గురక పెట్టే అలవాటు చాలా మందిలో ఉంటుంది. వీరు గురక పెట్టడం వల్ల చాలా మంది ఇబ్బందులకు గురవుతూ ఉంటారు. ఎదుటి వారికి నిద్ర పట్టదు. నిద్రపోయేవారు గురక నుంచి బయటపడాలంటే కొన్ని చిట్కాలు పాటిస్తే మేలంటున్నారు వైద్య నిపుణులు. గురక రావటానికి ప్రధాన కారణాలు, వారు తీసుకోవాల్సిన జాగ్రత్తలేమిటో వైద్య నిపుణులు సూచిస్తున్నారు. గురక ఎందుకు వస్తుంది? నిద్ర సమయంలో గాలి ముక్కుల నుంచి ఊపిరితిత్తుల్లోకి వెళ్లే మార్గంలో అడ్డంకులు ఏర్పడితే అప్పుడు గురక వస్తుంది. అలాగే ఈ సమయంలో నోటి ద్వారా శ్వాస తీసుకునే ప్రయత్నం జరుగుతుంది. ఆ మార్గంలోనూ అవాంతరాలుంటే అప్పుడు కుంచుకుపోయిన మార్గం నుంచి గాలి వెళ్లాల్సి ఉండటంతో చుట్టుపక్కలున్న కణజాలాల కదలికకు గురై చప్పుళ్లు వస్తాయి. ఇది ఒక్క కారణమే మాత్రమే, కానీ వాస్తవంలో మరెన్నో అంశాలున్నాయి. ఇక ప్రధాన కారణం మానసిక పరమైన ఒత్తిడి, కంగారు, విపరీతమైన ఆలోచన ధోరణి. సాధారణంగా ముక్కుల ద్వారా గాలి తీసుకుంటాం, కానీ నాసికా మార్గాల్లో అవాంతరాల వల్ల కొందరు నోటితో శ్వాస తీసుకుంటూ ఉంటారు. అలర్జీలు, సైనస్ ఇన్ఫెక్షన్, ముక్కు లోపలి భాగం వాచిపోవడం, అడినాయిడ్స్ అన్ని కూడా శ్వాస మార్గానికి అడ్డంకులే కారణం. మధ్య వయసు ఆపై వయసుకొచ్చిన తర్వాత గొంతు భాగం సన్నబడుతుంది. దీనివల్ల గురక రావడానికి అవకాశం ఉంటుంది. అలాగే మహిళలతో పోలిస్తే పురుషుల్లో గురక సమస్య ఎక్కువగా వస్తుంది. వాయునాళాలు తక్కువ వ్యాకోచంతో ఉంటాయి. అధిక బరువు ఉండటం వల్ల మెడ, గొంతు భాగంలో అధిక బరువు పడినా గురకకు దారితీస్తుంది. సైనస్ సమస్యలో ముక్కు, నాసికా కుహరములు జామ్ అవుతాయి. దీంతో గాలి కష్టంగా వెళ్లాల్సి వచ్చి శబ్దం బయటకొస్తుంది. మద్యం, పొగ తాగడం, ట్రాంక్విలైజర్ ఔషధాలైన లోరస్ఫామ్, డైజిఫామ్ కండరాలకు పూర్తి విశ్రాంతిని కలిగిస్తాయి. దానివల్ల కూడా గురక రావచ్చు. ముఖ్యంగా కార్పొరేట్ ఉద్యోగుల్లో ఎక్కువ మంది ఇలా గురక సమస్యతో బాధపడుతూ ఉంటారు. దీనికి కారణం పని ఒత్తిడే. ప్రతిరోజు రాత్రి నిద్రపోయే ముందు గుప్పెడు పచ్చి అటుకులను తింటే గురక రాకుండా కంట్రోల్ అవుతుంది. అర టీ స్పూన్ తేనె, అర టీ స్పూన్ ఆలివ్ ఆయిల్ కలిపి రాత్రి నిద్రపోయే ముందు తాగితే మంచి ఫలితం కనిపిస్తుంది. ఒక గ్లాస్ నీటిలో 1 లేదా 2 పిప్పర్మెంట్ ఆయిల్ చుక్కలు వేసి రాత్రి నిద్రపోయే ముందు నోటిలో పోసుకొని బాగా పుక్కిలించాలి. దీనివల్ల మంచి ఫలితం ఉంటుంది. కొద్దిగా పిప్పర్మెంట్ ఆయిల్ ని చేతి వేళ్లకు రాసుకొని వాసన చూస్తుంటే గురక తగ్గుతుంది. ఒక గ్లాస్ వేడి నీటిలో అర టీ స్పూన్ యాలకుల చూర్ణం కలిపి రాత్రి నిద్రపోయే ముందు తాగి నిద్రపోతే మంచి ఫలితం కనిపిస్తుంది. రాత్రి పడుకునే ముందు మరిగే నీటిలో 4-5 చుక్కలు యుకాలిప్టస్ ఆయిల్ వేసి ఆవిరి పట్టాలి. తద్వారా చాలా కంట్రోల్ అవుతుంది. ఇలాంటి చిట్కాలు పాటించడం వల్ల గురకను తగ్గించుకోవచ్చని వైద్య నిపుణులు చెబుతున్నారు.